할머니씨 물음으로 음내도 오고 내 볼일도 보고 강굴로 들어가는데 아침에 마실러 간 우리 단지가 내가 기다리고 있을까나 말까나 단지가 기다리고 있으면 좋겠는데 녹이제 넘으면 녹이제 넘으면 넘으면 녹이제 그 순천 가파름을 아직도 내게 묻었다라는 속새의 먼지 속새의 먼지 털어버리라고 저 아래 계곡으로 떨워버리라고 모조리 다 던져버리라고 녹이제 이곳은 녹이제 이곳은 사람과의 만남에 묻혀있어 바람과 만나고 구름과 만나고 푸르륵 푸르륵과 만나고 먼 산 가까운 산 모두 모두 만나고 있고 산 것이 무엇인지 다 가르쳐주고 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 녹이제 지나면 녹이제 지나면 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 도시의 답답함이 싫어 빌딩 숲 사이에 숨어 사는 피로한 게 같은 시궁 창쥐 같은 삶이 싫어 안덕에서 신선처럼 사는 친구 있어 술잔 놓고 기다려 종일토록 나 기다려 술잔 놓고 기다려 종일토록 나 기다려 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한글자막 by 한효정 도깨비풀도 온천지 붙어있고 응? 응? 그래 고맙다 기다리고 있었어 응? 반지야 응 그래 응? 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 응?